మన పక్కన ఎవరైనా గురక పెట్టి పడుకుంటే మనకి చాలా ఇబ్బందిగా ఉంటుంది. నిజానికి గురక అనేది దేని కారణంగా వస్తుందో మీరు ఎప్పుడైనా ఆలోచించారా? గురక అనేది 3 విధాలుగా వస్తుంది. ఒకటి వంశపార్యంగా వస్తుంది, ఇంకోటి లావుగా ఉన్న వాళ్ళలో వస్తుంది, మూడోది ఎక్కువ ముసలి వాళ్ళలో వస్తుంది. అసలు గురక అనేది ఎందుకు వస్తుంది? మనం ఏదైతే గాలి పీల్చుకుంటామో ఆ గాలి వెళ్ళే మార్గంలో ఏదైనా అడ్డంకులు తగిలినప్పుడు గురక అనేది వస్తుంది. ముసలి వాళ్ళలో వయస్సు పెరిగే కొద్దీ వాళ్ళ కండరాలు దగ్గరగా అవుతాయి. అలాంటి సమయంలో శ్వాసనాళాలు కూడా బిగించిపోతాయి. అందుకనేసే పెద్దవాళ్ళలో శ్వాస పీల్చుకోవడానికి ఇబ్బందిగా ఉంటుంది. అంతేకాకుండా గురక రావడానికి కూడా అదే కారణమవుతుంది. మన బాడీలో బిఎంఐ, బాడీ మ్యాక్స్ ఇండెక్స్, ఇది 30 కంటే ఎక్కువగా ఉన్న వాళ్ళలో గురక అనేది వస్తుంది. ఎవరిలో అయితే గురక అనేది గట్టిగా వస్తుందో వాళ్ళు డాక్టర్ని సంప్రదించడం చాలా మంచిది. ఎందుకంటే వాటి వల్ల